দেখছো নি? ডানে মুর, বামে মুর, লেফট, রাইট, পিছে, আগে, সামনে, না নি? কয় নি না না? আমার আল্লায় কইতরা তোর ডানে লেফট, রাইট, আগে, সামনে, পিছে, পিছে ঝুক, ফির সে সিধে, ফির সে খাড়া। কয় নি না না? কনে যে আপনার আসামর যে আপনার বড় পুলিশ ডিপার্টমেন্টর বাক্সর জ্যোতি হিমন্ত, অতা নি না না? তুমার গাড়িগাও ট্রেনিং দেবার কনস্টেবলরে আপনারা দেখইন জানি কর, ডানে মুর, পিছে মুর, সামনে যা, পিছে যা, ফির সে সিধে, ফির সে সিধা। আমার আল্লায় কইতা ডানে মুর, বামে মুর, ফির সে সিধে, আগে বাড়ে, পিছে যা। ইতা তোর জন্য ভাই। তো আমার কওয়ার উদ্দেশ্য অইলো গিয়া, আল্লায় আমরারে মুসলমানর ঘরো জন্ম দিছইন, আল্লায় আমরারে দৌলতে ইমান দিছইন, ই আল্লায় আমরারে মানুষ হিসাবে ই জমিনো পাঠাইছইন, ই আল্লায় চাইলে আমরারে অইন্য জীবজন্তু জানোয়ার অকল বানাইয়া পাঠাইতা পারলা না নি? অনে কইন চাই। ই আল্লার পারার ক্যাপাসিটি আছে নি না না? আছে। তো আল্লায় আশরাফুল মখলুকাত আমরারে বানাইছে, "ওয়ালাকাদ কাররামনা বনি আদম", বনি আদমর আওলাদ অইলা সম্মানী, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফি ওয়া তানহাউনা আনিল মুনকার।" আমরা সম্মানী নবীর উম্মত, আমরাও সম্মানী, আমরার নবীও সম্মানী, আমরার ধর্মও সম্মানী, আমরার ধর্ম গ্রন্থও সম্মানী। কউক্কা সুবহানাল্লাহ। আমি আপনারার সম্মুখে একটা সূরা পড়ছি, যে সূরার মাঝে কুরআন শরীফো দুইটা সূরা দুইজনর লগে খাস করা অইছে, একটা অইলো আল্লার লগে আর একটা অইলো নবীর লগে। আল্লার লগে একটা সূরা, ইগুর নাম অইলো সূরা ইখলাস, কুল হুয়াল্লাহ। ইগু আল্লার লগে reservation AC quota. আর নবীর লগে একটা সূরা তো অইছে, ইটার নাম অইলো সূরা কাউসার, যেগুর নাম অইলো ইন্না আতাইনাকাল কাউসার। তো আমি আপনারার সম্মুখে, আপনারা নিশ্চয় জানইন, একজন অলি অইতে যত সময় পর্যন্ত একজন অলির ভিতরে শরীয়তর ইলিম থাকে না, অত সময় পর্যন্ত এইন অলি অওয়া যায় না। একটা এক্সাম্পল আমি আপনারারে দেই। আমরার বাড়ি ঘরে গরু মইষে দুধ দেইন, দেইন নি না না? দেইন। বুঝবাইবা আমি মাতটা একারে আপনারারে ভাঙ্গিয়া কইয়ার। তখন গরু মইষর দুধ খিরাইয়া আমরা নিয়া বেটিন্তে উন্দালো the mother working the kitchen. যখন রান্দা ঘরো মার গেছে দুধ গিয়া পৌঁছে, বনির গেছে পৌঁছে, ভাবির গেছে পৌঁছে, যার গেছে যেইন রান্দাত থাকইন, এনর গেছে পৌঁছার বাদে এই দুধরে আবার একটা ঘন ছাকনি দিয়া বেটিন্তে ছাকিয়া দুধর পাতিলো দেইন নি না না? হ্যাঁ, দেইন না নি কইন চাই? দুনিয়ার সব সবজি তনে, সব তরকারি তনে, সব জিনিস তনে রিক্সর তরকারি রান্দা অইলো দুধ। কউক্কা সুবহানাল্লাহ। অইন্য তরকারি বুয়াইয়া বেটিন বারেদি ফাকানিত যাইতা পারইন, কিন্তু দুধ গরমো বুয়াইয়া বেটিন বার অইয়া যাইন না। যুদি দুধ উতলিয়া উপরেদি উঠি যায়, তে আইয়া পাইবা সব পড়ি গেছে গিয়া, অলাইন না, না কইন চাই? আর উতলিয়া যে সময় যেটুয়াইন পড়বো, সারা দুধর ইন্টারেস্ট পড়ি যায়। কউক্কা সুবহানাল্লাহ। তো দুনিয়ার মাঝে রিক্সর রান্দা অইলো দুধ গরম। নবীজিয়ে ফরমাইতরা যে মিলহুন, এই যে দুধ যেগু, দুধ অউ পরিমাণ পাওয়ার আলা, একজন বেটি মানষে যুদি দুধ গরমো বুয়ায় আর তার স্বামীয়ে যুদি ডাক দে, "তুমি অবায় আও", তে দুধ গরম থইয়া তাই স্বামীর ডাকো যাইতো গি আরো পাওয়ারফুল স্বামী। কউক্কা সুবহান। ইয়াদ রইবো নি কইন চাই? তো শরীয়ত, মারিফত, তরিকত, হকিকত, চাইরটা জিনিসে শরীয়ত। কয়টা জিনিসে? শরীয়ত, মারিফত, তরিকত, হকিকত, এই চাইর জিনিস। তো একজন পীর অইতে অইলে পীরর ডেফিনিশন, পীরর সংজ্ঞা আমি আপনারারে কইয়ার। 1 নম্বর, তান গেছে শরীয়তর পায়বন্দি অওয়া লাগবো। ই আউরি লম্বা চুল রাখিয়া, লম্বা পাঞ্জাবি আর লঙ্গর বেড়াইয়া আর চউখ মুজিয়ারলে সারা দেখা, এরারে পীর মানা যায় নি কইন চাই? না, এরা অইলো পেটুশান মুকামর পীর, নানি গুয়া পীর, দান পীর, যত আছইন দুনিয়ায়, সকলই দুশমন নবী আরবির হায়। কেউ আছে বাচ্চা পীর সাবাল শাহ, সান্ডা গুন্ডা লইয়া করে তামেশা। চউখ মুজি দিয়ান ধরি কথা কয়, লোকে জানতো বড় পীর নিঃসন্দেহ। তুমি যাইবায় গেলে চউখ মুজি, জ্বালাই, কুন্তাও দেখছে না, এখানো তার ভিতরে শরীয়ত নাই, এ কুন্তা দেখতো পারতো নায়। একজন পীর অইতে অইলে তান তিনটা সূত্র, একটার নাম অইলো আল্লাযীনা জাহাদু ফীনা لنهدينهم سبلنا। যেরা আল্লাহর রাস্তাত কিতা করে, মুজাহাদা করে, মুশাহাদা করে, মুরাকাবা করে, কউক্কা সুবহানাল্লাহ। 1 নম্বর নাম অইলো মুজাহাদা, 2 নম্বর নাম অইলো মুশাহাদা, 3 নম্বর নাম অইলো মুরাকাবা। মুজাহাদা অইলো হে ধ্যানো পড়িয়া হে আল্লাহরে তুকাইতো, কউক্কা সুবহানাল্লাহ। মুজাহাদা। মুশাহাদা অইলো আল্লায় তারে দেখিলাইতরা, কউক্কা সুবহানাল্লাহ। আর মুরাকাবা অইলো বন্দার অন্তঃকরণ, যে মানষর রুহ আর কলবর মাঝখানো একটা জাগা আছে, 10 লতিফায় ফিরাকি খুলে, 10 লতিফায় মুরিদ অওয়ার বাদে 10 লতিফায় সবক দেওয়া অয়। রুহ আর কলবর মাঝখানো একটা জাগা আছে, ই মুকামর নাম অইলো মুকামে আখফা। এই আখফা মুকাম অইলো রুহ আর কলবর মাঝখানো। এই জাগাত যাওয়ার বাদে মানুষ যে সময় মুরাকাবাত বয়, তখন আল্লাহর আরশে আজিম পর্যন্ত তার সামনে আইয়ে, কউক্কা সুবহানাল্লাহ। الذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين। আমার আল্লায় জানাইতরা, ও বন্দা জানারা, দুধ যত সময় পর্যন্ত ডেগো দেওয়া অয় না, দুধ যত সময় পর্যন্ত আগুইন পায় না, তত সময় পর্যন্ত দুধর মাঝে ফর বনে না। কউক্কা সুবহানাল্লাহ। দুধ যখন আগুনর উপরে তুমি টউর মাঝে তুললায়, গ্যাসর চুলার মাঝে বসাইলায়, গ্যাসর চুলার মাঝে দুধ বওয়ানির বাদে পাওয়ার পুরা দেইন না, গ্যাসও কমাইয়া দেইন, দুধ জলদি উতরাইয়া পড়ি যায়। ও নওজোয়ান যুবক মুরব্বি অকল, আমার আল্লাহর বন্দা নবীর উম্মত অকল, লক্ষ্য করো, দুধ যখন গরমর মাঝে বওয়ানি অয়, বওয়ানির লগে লগে দুধর উপরে একটা পাতলা আপনার পর্দা ধরে, ধরে নি না? ইটারে আমরা কিতা কই? ফর, না নি? দুধ গরম বওয়ানির বাদে দুধর মাঝে ফর ধরে, আবার ফর তুলার বাদে অগু বানাইয়া মাখন বানানি অয়, অয় নি না, না অয়? জানা রাখিও, شریعت را معرفت را حقیقت کنان। অলি আল্লাহ অকলর তিন জিনিস সূত্র, একটা মুরাকাবা, একটা মুশাহাদা, একটা অইলো মুজাহাদা। দুধ যখন গরম করার বাদে ফর বনে, ফর তনে আপনার ঘি বনে, ঘি তনে মাখন বনে। আল্লাহর ওলি অইতে অইলে সর্বপ্রথম ইলমে শরীয়ত লাগবো। শরীয়ত তনে তাইন মারিফতর জন্ম অইবো, ফর অইবা গিয়া। মারিফত তনে তাইন যাইবা, কিতা বলে, তরিকতো যাইবা, তাইন মাখন অইবা। তরিকত তনে তাইন হকিকতো যাইবা, তাইন দই বনি যাইবা। সুবহানাল্লাহ। জোরে কও সুবহানাল্লাহ। আপনারার বুঝতে অসুবিধা অয় নি কইন? আমি আপনারার এক্সাম্পল বুঝার লাগি দুধ দিয়া নিয়া দিয়ার। আমার আল্লায় জানাইতরা, বন্দা জানা রাখো, অলি এরা, যে অলি অকলে দুনিয়ার জমিনো কুনু কেরামতি দেখাইন মুসলমান, দুনিয়ার জমিনো অলি অকলে যে জিনিস দেখাইন, ইটার নাম অইলো কেরামত। কেরামতি না নি কইন? অলি অকলর কেরামত আর নবী অকলর মুজিজা আর আল্লাহর রহমত চিরসত্য, কুনু বান বেক নাই। সুবহানাল্লাহ। আল্লাহর যেগু দেওয়া ইগু রহমত, নবী অকলর ইগু মুজিজা, অলি অকলর ইগু কেরামত। তুমার আমার যেগু স্বপ্ন দেখি, ইগুর নাম কিতা? খাব, না নি? আর অলি অকলে, নবী অকলে দেখলে কিতা? অলি অকলর গেছে ইলহাম আয়, নবী অকলর গেছে কিতা আয়? ওহি আয়, না নি? আল্লাহর নবীর গেছে ওহি লইয়া কে আইতা? জিব্রাইল আলাইহিস সালাম। এই মাস অইলো আমরার যে সামনে মাস, এই মাসর নাম কিতা? সফর। এর পরর মাসর নাম কিতা? রবিউল আউয়াল, না নি? সকল ঈদের ঈদ, ঈদে মিলাদুন নবী মুমিনের ঈদ। হও সকল ঈদের ঈদ, ঈদে মিলাদুন নবী মুমিনের ঈদ। আমার নবীরে আল্লায় রহমতুল্লিল আলামিন বানাইয়া পাঠাইছইন। আমার নবীর অন্তর্দৃষ্টি কতখান জানো নি? আল্লায় কইতরা, "ও নবী, আলাম নাশরাহ লাকা, আলাম নাশ, আল ইনশিরাহ।" ইনশিরাহ শব্দর অর্থ অইলো খুলি দেওয়া। ইনশিরাহ শব্দর অর্থ অইলো গিয়া স্পর্শ করি দেওয়া। ইনশিরাহ শব্দর অর্থ অইলো যেগুর সীমা পাওয়া যায় না খুলতে খুলতে। আল্লায় আমার নবীরে কইলা, "ও নবী, তুমারে খুলিয়া দিলাইছি।" বলে, "কানো?" "আমি আল্লাহর, আল্লায় যত জাগাত, তুমি নবীর নবুয়তি অত জাগাত।" সুবহানাল্লাহ। আমার নাম অইলো রব্বুল আলামিন, আর তুমার নাম অইলো রহমতুল্লিল আলামিন। আমি রব্বুল আলামিনর, আলামিনর যতখানর পাওয়ার, ও নবী, তুমি রহমতুল্লিল আলামিনর অত পাওয়ার। সুবহানাল্লাহ। নাই, ইনভাইট নাই, ফুল স্টপ নাই, কমা নাই। আমার নবীর বারো অক্ষরো জের নাই, জবর নাই, পেশ নাই, ইনভাইটেড নাই, কুন্তা নাই। আমি আল্লাহ 12 অক্ষর, তুমি নবী 12 অক্ষর। আমার 12 অক্ষরো জের জবর পেশ নাই, তুমারও 12 অক্ষরো জের জবর মাত্রা ফুল স্টপ কুন্তা নাই। আমি আর তুমি দুইজন ছাড়া দুনিয়া আল্লায় গঠন করলো না অনে, করলা নি না যায়? করলা না অনে? এর লাগি আমার ভাইয়াইন লক্ষ্য করো, আমার কওয়ার উদ্দেশ্য অইলো গিয়া, যারা পীর সাবর গেছে বয়াত অইছো, জানা রাখো, আজকে আপনারা ইনো আইছইন, অনেক আমরার সাবর মুরিদান আছইন, আছইন নি না না? সাবর মুরিদান আছইন না নি, কইন চাই? আইজ আপনারা ইনো আইছইন কিতার লগে? সাবে পয়সা কড়ি দিবা নি? না, আপনারা যেরা সাবর গেছে বয়াত অইছইন, সাবে আপনারারে সবক এগু দিছইন নি, কইন চাই? দিছইন নি না, কইন চাই? আমার লগে ডাইরেক্ট মাতিবা, দিছইন নি না না? আমরার তো বেশিরভাগ সেফটা ফিরাকি চলে, বয়াত অমুক সাবর গেছে, অউ শেষ। না সবক আজানি, না সবক আগুয়ানি, না সবক করলাম নি। নিয়ম অইলো খানকার মৌলিক ফান্ডামেন্টাল রাইট, মৌলিক অধিকার, যে খানকাত আওয়ার বাদে মাসে মাসে আইয়া তুমার সবকরে হুনাইতায়, তুমার ইলমে মারিফত, ইলমে শরীয়ত ছাড়া মারিফত যেগু, মারিফতর জগতর তুমি সবকরে আইয়া অনো কইতায়, কইয়া তুমার সবক আগেদি যাইতো, বলেন না না, কইন চাই? আমরার মাত অইছে, আমরা আল্লাহ আল্লাহর মাঝে মজা পাই না। আমরা পীর সাবর সবক দেওয়ার বাদে আমরা সবক এক বায়, আমি আরক বায়, পীর সাব আরক বায়। এর লাগি আমরা আল্লাহ আল্লাহত মজা নাই। আল্লাহ আল্লাহত মজা থাকার কারণ অইলো গিয়া, যে সময় পীর সাবে সবক দিবা, আমরার পাঁচ ওয়াক্ত নমাজর লগে পাঁচবার তুমার তসবি আছে, রুজ একবার আছে, মাসো একবার আছে, সপ্তাহে একবার আছে, আছে না না, কইন চাই? মাতো না কেনে? পয়লা পীর সাবে সবক দিয়ার লগে কইবা, "তুমি বও, বইয়া মুরাক্কাবা করো, তুমার তওয়াজ্জু অখন আল্লাহর আরশে আজিম, তুমার কলবর দিকে চাও, তুমার পীর ও মুর্শিদর দিকে চাও, তুমার মুরিদ অইলা তুমার কলবর পীর।" কউক্কা সুবহানাল্লাহ। তুমার পীর সাব অইলা তুমার কিতা? কলবর পীর, নানি? এই পীর সাব কিবলাতুল কুলুব, দিলর কিবলা অইলা যার যার ই মুর্শিদ অকল। আইজ তুমি আল্লাহ আল্লাহত মজা পারায় না, আইজ তুমি ফিরাকিত মজা পারায় না, নমাজো খুশু আর না, তুমার কুরআন শরীফ তিলাওয়াতো মজা নাই, তুমার আল্লাহ বিল্লাত মজা নাই। কুন জিনিস তুমার গেছে নাই? বলে, তুমার গেছে খুশু আর খুজু নাই। আমরার নমাজে কাম করের না, আমরার ইসলামে কাম করের না, মুসলমানিয়ে কাম করের না, তাজুদ নমাজে কাম করের না, জুম্মার নমাজে কাম করের না, তিলাওয়াতে কাম করের না, কুনু জিনিস আমরার কামো আর না। কারণটা কিতা? একমাত্র দেখইন জানি আপনারা, একো বাড়ি মানষে বড় বড় বানাইন, ই বাড়ির প্রতি ঘর যেখান বানাইন সমান অয়নি? মাতো না কেনে? বড় বড় বাড়ি, যত বড় ঘর নেই তত বড়, ঘর যত বড় দরজা তত বড় নাহি, দরজা যত বড় তালা তত বড় নেহি, তালা যত বড় চাবি তত বড় নেহি। বাড়ির সমতুল্যে ঘর ছোট অই যায়, ঘরর সমতুল্যে দরজা ছোট অই যায়, দরজার সমতুল্যে তালা ছোট অই যায়, তালার সমতুল্যে চাবি ছোট অই যায় গিয়া, অলা নি না না? ও নওজোয়ান, জানা রাখো, আমার আল্লায় ফরমাইন, বন্দা জানা রাখ, যখন বন্দা তুই নমাজো লাগবে, লাগার লগে লগে জানিস রে বন্দা, তুইন আমি আর তুইনে দুইওগে ভিডিও কল আরম্ভ অই যায়। সুবহানাল্লাহ। أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك. ও বন্দা, নমাজ পড়বার আগে উজু বানাইবে, উজু যদি তোর ঠিক অয়, নমাজর মাঝে খুশু আর খুজু আইবো। উজু করতে গিয়াও তুমার পানি দেরায় ছিটাইয়া, নাকেদি আঙ্গুল হারারায় না, সারা বঙ্গ ধইলায় উজুর মাঝে চাইর বার, পাও ধইলায়, আত ধইলায়, মুখ ধইলায়, মাথা মুছে করলায়, নাকেদি আঙ্গুল দুগু হারাইন লাগে নি? মাতো না কেনে? আছে নি? কিতার লগে? ই উজুত নাকেদি আঙ্গুল হারাইন কেনে? কিতাবো আনছইন, নাকর দুইও পাশে যেগু অনো শয়তান বই রয়। কউক্কা সুবহানাল্লাহ। ও আল্লায় কইতরা কিতা, নাকর দুইও কানা বা সাইলেন্সারেদি আঙ্গুল হারাইও, কানি আঙ্গুল। আর অনো পাইবায় শয়তান বাদাউলিয়া বুয়া, যারার উপরে ফরজ গোসল অয়, ফরজ গোসল কয়টা? তিনটা নানি? পয়লা কুল্লি করা, দুসরা জুরে কও, পয়লা কিতা? কুল্লি করা, দুসরা, তিসরা all complete human body. পানি পৌঁছানা, নানি? ই ফরজ তুমার গোসল অইলো, আর ই নাক সাফ করা আর গড়গড়া কিতার লগে? বলে গলার গুড়ির মাঝে শয়তান বুয়াত থাকে, এর লাগি আমি দিতে সময় অলা আত দেইন জানি। ইতা বউত কিতাবো আমরা দেখছি, অনেক মানষে আমি দিতে যেমনে আ করছে, 32 দান দান বার করিলাইছে। আর শয়তান থাকে বুয়াত গলার গুড়িত, হে দুইও ঠেং কেওড়া লাগাইয়া দাঁতর বাইল আটকাইয়া থইলো। ইয়াদ রইবো নি? এর লাগি কইছইন গড়গড়া করিও, গলার নরম তল ভাগ পর্যন্ত। পর্যন্ত, হলকুম পর্যন্ত পানি যাইতো, গোসল ফরজ অইছে তুমার উপরে। দুইও সাইলেন্সারো পানি দিতায়, সার্ভিসিং করতায়, মেইন জাগা পর্যন্ত পানি পৌঁছাইতায়। ই ফরজ গোসল আর নাকো পানি কিতার লাগি? বলে, ইনো শয়তান বওয়াত, আর শয়তানর তলর জাগাখানো পানি লাগতো, আর নাইলে তুমি পবিত্র অইতায় নায়। ইয়াদ রইবো নি কইন চাই? ইয়াদ রইবো নি? ও 2 নম্বর মাত অই, 3 নম্বর মাত অইলো গিয়া আমার অল বডির মাঝে পানি পৌঁছাইতাম আমরা। কিতা করতাম? অল বডির মাঝে। এখন আমরা দেখইন জানি, ফরজ গোসল আমরা, এর বাদে উজু যদি অয় না, আপনার নমাজ অইবো নি কইন চাই? মাতো না কেনে? টেইলারে যদি বালা মাফ নে না, তে শার্ট ফিট অইয়া বইবো নি? আউরি মাফ দিয়া অতে ফিন্দার বাদে উঠিয়া কইবো, "বগল লামি গেছে, জেব লামি গেছে।" কইবো না, না? এর লাগি আমরার 1 নম্বর থার্মোমিটার অইলো, মুসলমান লক্ষ্য করো, আমার আল্লায় জানাইতরা, বন্দা জানা রাখ, তোর যদি উজু ঠিক অই যায়, তোর নমাজ ঠিক অই যিবো গিয়া। কারণ উজু সহি, তোর নমাজ সহি, খুশু আর খুজু আইবে। আর উজু যদি ঠিক অয় না, যেমনে গিয়া নমাজো বইবে, আল্লাহু আকবার, হে কইবো, "ভাই, দোকানর বিকি কত?" বলইন না, না? যেমনে আলহামদুলিল্লাহ, আলহামদু লিমান কাদ্দারা খাইরাও ওয়া খাবালা, ওয়াশ শুকরু লিমান সাওয়ারা হুসনাও ওয়া জামালা। আলহামদু লিমান কাদ্দারা খাইরাও ওয়া খাবালা, ওয়াশ শুকরু লিমান সাওয়ারা হুসনাও ওয়া জামালা। লা জিদ্দা ওয়া লা নিদ্দা ওয়া লা হিদ্দা লিমাওলা, সুম্মা কানা কামা ইয়ালতাকিয়া ওয়াক্তে জামানা। কও লা ইলাহা ইল্লাল্লাহ, জুরে কও লা ইলাহা, আরো জুরে লা ইলাহা, লা ইলাহা, লা ইলাহা। আল্লাহ আল্লাহ کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ کمان کشتی نمازی پنجگا، فویل للمصلین الذین। ও বন্দা, জানা রাখ, তোর এখান যদি গামছা অয়, সকালে গলাত লইয়া বারইলায়, টাউন মারলায়, বাড়ি আইলায়, বিজনেস করলায়, বিকাল বেলা আইলায়, জবার আত পাও গাম লাগলো, তুমি মুছিলায় গামছার মাঝে। ওই গামছা যদি বন্দা জানা রাখ, যদি পাঁচবার তুই সাবন দি ধস, এই গামছার মাঝে আর কুনু ময়লা রইবো নি কইন চাইন আপনারা? আমার আল্লায় জানাইতরা, বন্দা জানা রাখ, তোরে আমি পাঁচ ওয়াক্ত নমাজ দিলাম, মুসলমান জানা রাখিও। এখন বর্তমান যারা ডাক্তার অকল, আধুনিক নিউ যুগর, মডার্ন যুগর ডাক্তার যারা অইছইন, দেখিও বেশিরভাগ গেলে ডায়াবেটিস বেমারি উঠিয়া অইবা মর্নিং ওয়াক, নানি? কিতা? ডায়াবেটিস অইলেও মর্নিং ওয়াক, নানি? তুমি সকালে ঘুম তনে উঠিয়াও 1 নম্বর তুমার মর্নিং, তুমি 1 কিলোমিটার আটিতায়, আত লাচাইতায়, পাও লাচাইতায়, ব্যায়াম করতায়, উজা অইতায়, উচা অইতায়। দেখছো নি আসাম সরকারর constable, BSF, police দেখছো নি? আমরার নমাজো যতটা ব্যায়াম আছে, অতটা তারা করায়, করাইন না, না কইন চাই? দেখছো নি? ডানে মুর, বামে মুর, লেফট, রাইট, পিছে, আগে, সামনে, নানি? কয় নি না, না? আমার আল্লায় কইতরা তোর ডানে, লেফট, রাইট, আগে, সামনে, পিছে, পিছে ঝুক, ফির সে সিধে, ফির সে খাড়া। কয় নি না, না? কনে যে আপনার আসামর যে আপনার বড় পুলিশ ডিপার্টমেন্টর বাক্সর জ্যোতি হিমন্ত, অতা নি না, না? তুমার গাড়িগাও ট্রেনিং দেওয়ার কনস্টেবলরে আপনারা দেখইন জানি কর, ডানে মুর, পিছে মুর, সামনে যা, পিছে যা, ফির সে সিধে, ফির সে সিধা। আমার আল্লায় কইতা ডানে মুর, বামে মুর, ফির সে সিধে, আগে বাড়ে, পিছে যা। ইতা তোর জন্মগত, আমি তোরে এক্সারসাইজ দিয়া দিলাইছি, সুবহানাল্লাহ। ও বন্দা, জানা রাখ, পাঁচ ওয়াক্ত নামাজ যখন ফজরর আজান অইলো, আসসালাতু খায়রুম মিনান নাওম। ঘুম অনে নমাজ বালা, অলা নি না, না? ঘুম অনে। আর আমরা কইয়ার কিতা, আসসালাতু খায়রুম মিনান নাওম। আমরা কইয়ার নমাজ অনে লেফর তলে মুড়ামুড়ি করা বালা। অলা নি না, না? ও নওজোয়ান, জানা রাখো, সুবহ কা হাওয়া, দুপহর কা কৈলুলা, রাত কা চালিশ। আল্লামা শেখ সাদি রহমতুল্লাহি তাআলা আলাইহি শেরে ফরিদুদ্দিনর মাঝে আনছইন, ও বন্দা, পড়ি বন্দা যখন মসজিদ তনে বারইবো, আল্লায় ফজরর লগে লগে বেহেস্ত তনে আপনার বেহেস্তি বাতাস অকল দুনিয়ার মাঝে ফাটাইয়া দেইন। সুবহানাল্লাহ। বুঝছো নি? सुबह का हवा, रात का 40 আর দুপুর का कैलूला। কিতাবো আনছইন যে সকালকুর বাতাস যে বডির মাঝে লাগি যাইবো, ই বডির মাঝে বেমার আইতো নায়। কউক্কা সুবহানাল্লাহ। रात का 40, রাইত ভাত খাইয়ারলে 40 পাড়া আটিয়া আইয়া হুতিও, তে 40 পাড়া করার বাদে তুমার বদহজমরে হজম করাই দে, ডাইজেস্টর কাম দে। কউক্কা সুবহানাল্লাহ। দুপুর का कैलूला, ঠিক দুইপরর সময় কত সময় চাটিত গড়াগড়ি পাইও, ই সময় কয়লুলা করলে দেখছইন নি, ঘুড়া খাইয়ারলে এক মুড়া মারে না নি উঠিয়া? ঘুড়ায় তার হজম করে, এক বালা দিন দে পেট ভরি ঘুড়ায় খাওয়ার বাদে মাটিত উঠিয়া তার মেরুদণ্ডগু মাটিত লাগাইয়া চাইরো পাও শূন্যে দিয়ারলে কইবো, "পেট নালি পাত্তা।" বলেন না, না, পঞ্চায়। তার হজম শক্তি অই যায়, এগু তার এক্সারসাইজ হজমর লগে। আল্লায় আমরারে অলা অনেক জিনিস দিয়া দিছে, আমি এখন আজকে ইতা ওয়াজ করার নায়, বুঝছইন নি? কারণ আল্লায় আমরারে, আইজ আমরার মুসলমানিয়ে কাম দের না, কিয়ামতর আলামত অকল জাহির অই গেছে গিয়া, অইছে না, না পঞ্চায়? কিয়ামতর আলামত অকল জাহির অইছে, মানুষে কুরআনর আওয়াজ কানো জাগা দিতো নায়, গানর আওয়াজ দিয়ারলে বেহুশ অই যিবো, বলেন না, না পঞ্চায়? কিয়ামতর আলামতর মাঝে কয়েকটা আলামত আমি টুকিয়া আনছি, 73টা। কয়টা আমি কই আপনারারে হুনউক্কা। যে কিয়ামতর আলামতর মাঝে 1 নম্বর আলামত অইবো গিয়া, আমানতর জিনিস মানষে পাইয়ারলে মনো করবো গনিমতর জিনিস পাইলিছে। এক মানষর গেছে নিয়া আমানত থইছে, হে কইবো, "আর কিগুর দেবো, আমারে তো বিশ্বাস করছইন, আমার টেকা কুলাই নাই।" চলে নি না, না পঞ্চায়? 2 নম্বর অইলো বেটির কুটুমালা মানষর লগিয়া আপন ভাইয়ে ভাইয়ালি মা বাপ তেজিলাইবো, চলে নি না, না? বেটিয়ে যারে বালা পায়, এগুরে না বালা পাইলে জামাইয়ে বাড়িত জাগা পার না। অউ বেটিয়ে যারে বালা পাইছে, এরে বালা পাওয়া লাগবো। আর না পাইলে তারা ভাইয়ালি দরবার লাগাই দিবো, কিন্তু বেটির কুটুমালা ঠিক রাখা লাগে, লাগেনি না, না? 3 নম্বর অইলো এরিয়ার নেতা অকল, ward member, president মুনাফিক ফাসিক অই যিবা, রাষ্ট্রীয় নেতা অকল গাদ্দার অই যিবা গিয়া, রাষ্ট্রীয় নেতা যারা বইছইন এরা গাদ্দার অই যিবা গিয়া। এই অইলো কিয়ামতর আলামত। আল্লাহ আল্লাহর দিকে মানুষ আগে যাইতো নায়, গান বাজনা হুনলে মানুষ ফানাফিল্লা অই যিবো, অইবো না, না পঞ্চায়? আইজ অউ যে অনো আপনারা আইয়া বইছইন, আপনারা যে ইনো বইছইন, শান্তি লাগে নি না, না পঞ্চায়? শান্তি লাগে নি না, না? শান্তি লাগে। কারণ কুরআন এমন এক জিনিস, কুরআনে সারা পৃথিবীর সমাধান লইয়া আইছে, ইটার নাম অইলো কুরআন শরীফ। কউক্কা সুবহানাল্লাহ। সমাধান চাও যদি জীবনে মরণে, ফিরে যাও, খুঁজে নাও, চোখ রাখো কোরআনে। সমাধান চাও যদি জীবনে মরণে, ফিরে যাও, খুঁজে নাও, চোখ রাখো কোরআনে। তবেই মিলবে শান্তি, তবে মেনে নেও মনে আর প্রাণে। হও সমাধান চাও যদি জীবনে মরণে, ফিরে যাও, খুঁজে নাও, চোখ রাখো কোরআনে। মুসলমান, আগর জমানাত ফজরর বাদে ঘরো তিলাওয়াত না অইলে চা মিলছে না। এখন উঠার বাদে যত সময় পর্যন্ত হুরুতার আতো মোবাইল দিয়া আপনার মটু বাটু দিছো না, চা পেটো যার না। অলাইন না, না যায়। উঠিয়ারলে হুরুতায় কান্দা লাগাইছে, বেটিয়ে করি চা রানতাম না, হুরুতা লইতাম, মোবাইল দিয়া কয়, "ও দেখ তুই মটু বাটু।" ও পইলাকু সকালকুর মটু বাটু দিয়া আরম্ভ অইছে নি? আর আগর তিলাওয়াত দি আরম্ভ অইছিল গিয়া মুসলমান। এরলাগি আমার কওয়ার মাঝে বেজারি আনিও না মুসলমান। আমরা আল্লারে চিনিলাই, আল্লার রাস্তাত বর্তমানে আমরার উপরে বিরাট বড় বড় পরীক্ষা অকল আইয়া আজিছইন না, না কইন চাই? আজিছইন না, না কইন চাই? আমি লম্বা একটা ঘটনা চাইয়া আইছলাম, সময়ে দিছে না। অইন্য দিন আইলে কইমু, আমরার উপরে মুসিবত অকল আইছে গিয়া। কিন্তু ইখান জানা রাখিও, فإن مع العسر يسرا، إن مع العسر يسرا। এক কষ্টর বাদে 10 আরাম আমরার আছে, কউক্কা সুবহানাল্লাহ। এখন আমরার উপরে জুলুম অত্যাচার অর, আমরার আরামর দিন আইয়া পৌঁছের, কারণ কষ্ট না করলে আরাম পাওয়া যায় না, ফারাকাতা না উড়লে ব্ল্যাঙ্কেট উড়া যায় না। অলাইন না, না, ইয়াদ রইবো নি কইন চাই? অখান সবর রাখিও মুসলমান, আমরা আল্লার উপরে তাওয়াক্কুল করিয়া যারা সাবর গেছে বয়াত অইছো, সবক আজাইয়া যাইও। আর আমার একটা অনুরোধ রইলো গিয়া, বয়াত অইছো না অইছো, নমাজ খানাইন ছাড়বা নি আপনারা কইন চাই? আতখান তুলিয়া কও, নমাজ খানাইন আমরা সারায় পড়িমু নি কইন চাই? আর শেষ করলেই হলো না? وآخر دعوانا أن